మన జీవితంలో బంధించవలసినటువంటి వాటిని ఇంకా బంధించకుండా మనం ఉన్నామేమో. ఇప్పుడైనా బంధించేయి. ఏమి ఇప్పాలి అని అంటే, నీవు దేవుని సన్నిధిలో ఇద్దరుగా ఉంటే నీ కుటుంబంలో, ముగ్గురుగా ఉంటే నీ కుటుంబంలో, నలుగురుగా ఉంటే నీ కుటుంబంలో కలిసి అందరూ కలిసి ప్రార్థన చేయండి. భూమి మీద ఇద్దరు కలిసి ఏకీభవించి ప్రార్థన చేసి ఏదైతే అడుగుతారో దానిని పరలోకము నుండి మనకు దయచేసే దేవుడు మన ప్రార్థన ఆలకించేవాడు. హల్లెలూయా. కనుక ఈ రాత్రి మనం ముగ్గురు నలుగురు ఉన్న చోట ఆయన ఐదో వ్యక్తిగా ఉంటాడు. ఐదుగురు ఉన్న చోట ఆరో వ్యక్తిగా ఉంటాడు. ఆరుగురు ఉన్న చోట ఏడవ వ్యక్తిగా ఉంటాడు. కనుక భయం లేదు, భయము లేదు. స్తోత్రం కలుగును గాక. కనుక ప్రియ దైవజనాంగమా, ఈ రాత్రి దేవుని మాటలు విన్నటువంటి మీరు అందరూ, ఈ శబ్దం ద్వారా విన్నటువంటి వారు కూడా, మనం భూమి మీద బంధించేటువంటి పాపాన్ని బట్టి మన పరిశుద్ధతను ఉంటుంది. మనం ఎప్పుడైతే పరిశుద్ధతలోనికి మారుతామో అప్పుడు దేవుని సన్నిధిలో ప్రార్థన చేస్తాం. ఏకీభవించి ఇద్దరు ముగ్గురుగా కూడి ఏకీభవించి ఏక మనస్సుతో మనం ప్రార్థన చేసినప్పుడు దేవుడు మనకు పరలోకములో నుండి ఆయన ఆశీర్వాదాల మూటను విప్పి మనకు పంపిస్తాడు. స్తోత్రం కలుగును గాక. హల్లెలూయా. కనుక ఆశీర్వాదాలు మనం పొందుకోవాలి అని అంటే మనము బంధించవలసినటువంటి వాటిని బంధించాలి, విడిచిపెట్టవలసినటువంటి వాటిని విడిచిపెట్టాలి. కనుక మనం దేన్ని బంధించుకోవాలి? మన హృదయంలో పరిశుద్ధతను బంధించుకోవాలి. మనం పరిశుద్ధతను మన హృదయంలో ఉంచుకొని పాపాన్ని విడిచిపెట్టాలి, పాపాన్ని బయటకు పంపించాలి. ఎప్పుడైతే అట్లాగనే మనము కలిగి ఉంటామో, ఆ జీవితం మనం కలిగి ఉంటామో, ఆ పరిశుద్ధత మనం కలిగి ఉంటామో, దేవుడు మనల్ని కనికరిస్తాడు. అటువంటి కృపచేత పరిశుద్ధాత్మ దేవుడు మనలను నింపునట్లుగా 2 నిమిషాలు ప్రార్థన చేసుకుందాం. కళ్ళు మూసుకొని, అవ్వా, ఇంతవరకు నేను విడిచిపెట్టవలసినటువంటి